بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ތިޔަ އެންމެ އަޚުންނާ އުޚްތުންނަށް ވެސް ކިޔާދޭން މިއުޅެނީ އިމާމް އަލް ޤުރްޠުބީ ކަލޭގެފާނުގެ ތަފްސީރުގަ، ޤުރުއާން ތަފްސީރުގަ ޛިކުރު ކުރައްވާފައިވާ ވަރަށް މުހިއްމު އަދި އަޅުގަނޑުމެންގެ ޙަޔާތާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވާ ވާހަކައެއް. އިމާމް ޙަސަނުލް ބަޞަރީގެ އަރިހަށް އެއްދުވަހަކު މީހަކު އައިސް ދެންނެވީ، އަހަންނަކީ ވަރަށް ގިނައިން ފާފަ ކުރާ މީހެކޭ. އަހަރެންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނޭ ޢަމަލެއްގެ ވާހަކަ ބުނެދީބަލާށޭ. އެހިނދު ޙަސަނުލް ބަޞަރީ ވިދާޅުވަނީ އިސްތިޣްފާރު ކުރާށޭ. އަނެއްކާވެސް މީހަކު އައި އިމާމް ޙަސަނުލް ބަޞަރީ ގާތު ދެންނެވީ ވާރޭ ވެހުން މަދުވެއްޖެ. ބޮޑު ހައިހޫނު ކަމެއް ކުރިމަތިވެއްޖެ. އެ ޢަމަލެއްގެ ސަބަބުން ﷲ އަހަރެމެންނަށް ވާރޭ ވެއްސަވާފާނޭ ޢަމަލެއް ވިދާޅުވެ ދެއްވާށޭ. މި މީހާ ގާތުވެސް ޙަސަނުލް ބަޞަރީ ވިދާޅުވަނީ އިސްތިޣްފާރު ކުރާށޭ. ތިންވަނަ މީހަކު އައިސް މީނާ އިމާމް ޙަސަނުލް ބަޞަރީ އަރިހަށް ވަޑައިގެން އެކަލޭފާނު އަރިހުގައި މި ދަންނަވަނީ، އަހަރެން އަދާކުރަން ޖެހިފައިވާ ދަރަނިތައް ވަރަށް ގިނައޭ. އެ ދަރަނިތައް ދެއްކުމަށްޓަކާ އަހަރެން މިދަނީ މަސައްކަތް ކުރަމުންނޭ. އަހަރެން މި ދަރަނިތަކުން ސަލާމަތްކޮށްދެއްވާ، ތަނަވަސްކޮށްދެއްވުމަށް އެދި ﷲ އަށް ދުޢާކޮށްދެއްވާށޭ. އަނެއްކާވެސް އިމާމް ޙަސަނުލް ބަޞަރީ ވިދާޅުވަނީ އިސްތިޣްފާރު ކުރާށޭ. ދެން މިއަންނަނީ ހަތަރުވަނަ މީހެއް. މި މީހަކު އައިސް އިމާމް ޙަސަނުލް ބަޞަރީ އަރިހުގައި ވިދާޅުވަނީ، ދަރިޔަކު ލިބުމަށް އަހަރެން ވަރަށް އުއްމީދު ކުރަމޭ. އަހަންނަށް ޞާލިޙު ދަރިޔަކު ދެއްވާތޯ ﷲ އަށް ދުޢާކޮށްދެއްވަބައްލަވާށޭ. މި މީހާވެސް ހަމަ އިމާމް ޙަސަނުލް ބަޞަރީ ދެއްވީ ހަމަ ކުރީގެ ވަޑައިގެން މީހުންނަށްވެސް ދިން ޖަވާބު، އިސްތިޣްފާރު ކުރާށޭ. މި ހިސާބުން ނިމުނީއެއްނު. އަނެއްކާ ފަސްވަނަ މީހަކު އައިސް، މި މީހަކު އައިސް މި ބުނަނީ އަހަރެންގެ މޭވާ ބަގީޗާއެއްވޭ. އެ ބަގީޗާގަ ގިނައިން މޭވާ އަޅާތޯ ﷲ އަށް ދުޢާކޮށްދެއްވަބައްލަވާށޭ. އެއީ އޭގެން ލިބޭ ފައިދާ ގިނަވުމަށްޓަކައި. މި މީހާއަށްވެސް ހަމަ އިމާމް ޙަސަނުލް ބަޞަރީ ވިދާޅުވީ ހަމަ އެއް ޖަވާބެއް، އިސްތިޣްފާރު ކުރާށޭ. އަނެއްކާވެސް މީހަކު އައިސް ޙަސަނުލް ބަޞަރީ ގާތު ދެންނެވި، އަހަރެންގެ ގެ ކައިރީގަ ފެނުގެ ކޯރަށް ހެދޭނެ ނަމަ ކޮންފަދައިންހޭ؟ އަހަންނަށް ހާދަ ހިތްހަމަޖެހުމެއް ލިބޭނެ. މިފަހަރުވެސް ހަމަ އިމާމް ޙަސަނުލް ބަޞަރީ ވިދާޅުވަނީ އިސްތިޣްފާރު ކުރާށޭ. މިކަންތައްތައް ހިނގިއިރު ޙަސަނުލް ބަޞަރީގެ އަރިހުގައި އިން އެކަލޭގެފާނުގެ ދަރިވަރެއް ކަމަށްވާ އިބްނު ޞާޙިބު ހިތަށް މިއެރީ، ޝައިޚް ގާތަށް ކަމަކު އަންނަ ކޮންމެ މީހަކަށް ހަމަ އިސްތިޣްފާރު ކުރުމަށް އަންގަވަނީ ކީއްވެބާއޭ؟ އެންމެ ފަހުން އެ ކީއްވެތޯ އިބްނު ޞާޙިބު ޙަސަނުލް ބަޞަރީ އަރިހުން އެއްސެވި. ޖަވާބުގަ އިމާމް ޙަސަނުލް ބަޞަރީ ފެއްޓެވީ ޤުރުއާން ކިޔަވަން. އެކަލޭގެފާނު ވިދާޅުވި، މާތް ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، فقلت استغفروا ربكم إنه كان غفارا يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات ويجعل لكم أنهارا. މާނައަކީ، ފަހެ ތިމަންކަލޭގެފާނު ވިދާޅުވީމޭ، ތިބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ފާފަ ފުއްސެވުމަށް އެދި ތިބައިމީހުން ދަންނަވާށޭ. މާނައަކީ އިސްތިޣްފާރު ކުރާށޭ. އާޔަތުގަސް ވަނީ، فقلت استغفروا، އިސްތިޣްފާރު ކުރާށޭ. ދެން ހަމަ އެއާ ވިދިގެން މި އާޔަތުގަ މިވަނީ، ހަމަކަށަވަރުން އެކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ ކަމުގައިވޭ. އަނެއް އާޔަތް، އޭރުން އެކަލާނގެ ތިބައިމީހުންގެ މައްޗަށް ބޯކޮށް ވެހޭގޮތުގަ ވާރޭ ފޮނުއްވާނެ. އެއީ އެތަނުން އެކެއްގެ ސުވާލުގެ ޖަވާބު. އަދި މުދާތަކާއި ދަރިންގެ ގޮތުގަ އެކަލާނގެ ތިބައިމީހުންނަށް މަދަދު ދެއްވާނެ. އެވެސް ހަމަ އައި ބައެއް މީހުންގެ ސުވާލުގެ ޖަވާބު. އަދި އެކަލާނގެ ތިބައިމީހުންނަށްޓަކާ ބަގީޗާތައް ލައްވާނެ. ބަގީޗާ ރީތިވުމަށް އެދި ސުވާލު ދެންނެވި މީހާގެ ޖަވާބު. ދެން މިވަނީ އަދި އެކަލާނގެ ތިބައިމީހުންނަށްޓަކާ ކޯރުތައް ވެސް ލައްވާނެ. ހަމަ ސުވާލު ކުރަން އައި މީހެއްގެ ޖަވާބު. އެހެން މި ވާހަކަޔާއި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތްތަކުން އެނގި ހާމަވެގެން މިދިޔަ ގޮތުގަ އަޅުގަނޑުމެންގެ އެދުންތަކާއި ދުޢާތައް ﷲގެ ޙަޟްރަތުގަ އިޖާބަވުމަށްޓަކާ އިސްތިޣްފާރު ކުރުން ގިނަކުރަން އެބަޖެހޭ. އެ އެހެނީ ﷲ އީ ގިނަގިނައިން ފާފަ ފުއްސަވާދެއްވާ އިލާހު. އަޅަކު ﷲ ގެ ޙަޟްރަތަށް ކުއްތަންވެ، އިޚްލާޞްތެރިކަމާއެކު ތައުބާވެ، އިސްތިޣްފާރު ކޮށްފިނަމަ، އެ އިލާހު އޭނާޔަށް ތައުބާލައްވާ، އޭނާގެ ފާފަތައް ފުއްސަވާދެއްވާ. އަހަރުމެންނަކީ ދިރިއުޅުމުގައި އިސްތިޣްފާރު ކުރުން މަދު ބައެއްކަމުގަ ވާނަމަ، މިކަން އާދައަކަށް ހަދަން މަސައްކަތް ކުރަން އެބަޖެހޭ. ހިނގާފަ ނުވަތަ ސައިކަލުގަ އެއްތަނުން އަނެއްތަނަށް ދާއިރުވެސް ބޭކާރު ވާހަކަތައް ދެއްކޭހެން ހީވާނަމަ، އެ ވާހަކައިން ހުއްޓާލާފަވެސް އިސްތިޣްފާރު ކުރެވިދާނެ. ފާފައަކަށް އަރާގަނެވިދާނެހެން ހީވާނަމަ، އިސްތިޣްފާރު ކުރަންވީ. އަދި ކަމެއް ނުކޮށް ހުންނަ ގަޑިތަކުގައިވެސް ތިމާގެ ދޫ ޛިކުރުގެ މަތީގައި މަޝްޣޫލުކޮށް، ފައިދާ ކުރަނިވި ގޮތުގައި ބޭނުން ކުރުމަށްޓަކާ އިސްތިޣްފާރު ކުރުން ގިނަކުރަންވީ. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑާއި ތިޔަ އެންމެ އަޚުންނާއި އުޚްތުންގެ ދުޢާތައްވެސް އިޖާބަކޮށްދެއްވާ، އެންމެންގެ ފާފަތައް ފުއްސަވަދެއްވުން. އަދި ﷲ އަށް ޛިކުރު ކުރުންމަތީގައި ދެމިތިބޭ ބައެއްކަމުގައި އަހަރެމެން ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.